모처럼 대식구가 모였으니 그냥 넘어갈 수가 있나 한 대에 둘러앉아 술 한잔 주고 받으니 옛 추억이 새록새록 떠오르는데 다들 웃는 얼굴인데 옛 이야기만 나오면 좌불 안석인 연대씨 그래도 이젠 웃으며 꺼낼 수 있는 추억이 됐다 딸이 드리는 용돈 받을 때마다 쑥스러워하는 어머니시다 자기만 주면 되지 나중에 놀러오세요 진짜로 봄에 와야 돼 곧 다시기 전에 4월에 가야 되겠네 4월 한 중순쯤이나 그때 참 밀려 안 밀려 조심해서 놔둬 가족들 배움을 받으며 다시 지리산으로 간다 아이고 참아 아이고 이거 아까 봐라 한 방울 바르는 건데 뿌리에 바르는 건데 아이고 авай Vander B 인증 인증 VISK 김 통